ކުލައިން ހިތްހަމަ ޖައްސުވާ ފޮޅެނި މަލެއް. ޔުނާލް، އެންމެ ހިތްހެވީ ކާކު؟ މަންމަ. އެންމެ ލޯބީ ކާކު؟ މަންމަ، މަންމަ. ތިކަހަލަ ކޮންމެ ސުވާލެއްގެ ޖަވާބުގަ ވެސް ބުނެލަން އޮތީ ހަމަ އެންމެ ޖަވާބެއް. އެއީ މަންމަ. އާ، ވަރަށް ރަނގަޅު. އެހެންވީމާ މިފަހަރު އެލްކޭޖީ އޭގެ ކުދިން ހުށަހަޅަދޭ އައިޓަމްގެ ނަމަކީވެސް މަންމަ. ބައްލަވާލައްވާ. މަންމާ، ކޮއްކޮ ފަޔަށް ތަދުވަނީ. ދެން ނުހިނގޭނެ. ދަރިފުޅާ، މާ ބޮޑަށް ހިނގުނީ ދޯ؟ ދަރިފުޅާ ޔޫޝައު، މި ކޮތަޅުގަ ހިފާލަބަ. އަބަދު މަންމަ ކޮއްކޮ އުރާނީ. އަޅުގަނޑުވެސް ފަޔަށް ތަދުވޭ. ކޮއްކޮ އަބަދު އުޅެނީ އެހެން. ދަރިފުޅާ، ކޮއްކޮ އަދި ކިހާ ކުޑަދޯ؟ ދަރިފުޅާ ޔޫޝައު، ކިހިނެއްވީ؟ ހާދަ ދެރަވެފަ. މަންމަ އަބަދު ކޮއްކޮޔަށް ހުރިހާ ކަމެއް ކޮށްދެނީ. އަޅުގަނޑަކަށް ނުކޮށްދޭ. ދަރިފުޅާ، ކުރިން ދުވަހުވެސް މަންމަ މިތާ އިންދައެއްނު ދަރިފުޅު އުނގަށްލައިގެން މަންމަ މިތާ އިނީ. އަދި މަންމަ ނުލާހިކު ލޯބިން ވާހަކަވެސް ކިޔާދިނެއްނު. ދަރިފުޅަށް ކާންދެމުން ރަނގަޅު ނަސޭހަތްދީ، ރަނގަޅު ގޮތްތައްވެސް ކިޔާދިނީ. ކިހާ ލޯބިން. ލައްބަ މާމާ، މާމަ ތިބުނީ ހަމަ ރަނގަޅަށް. މަންމަ އަގުހުރި ނަސޭހަތް ދެޔޭ، ދަންނަ ހުރިހާ ކަމެއް ބުނެދެޔޭ. އަންނައުނު ދީފަ ކާންދީ މަށަށް، ފަންނު ކަންކަމުގެ ބުނެދޭމެޔޭ. މަންމަ އަގުހުރި ނަސޭހަތް ދެޔޭ. އާދެ ދަރިފުޅު، އަވަހަށް ހިނގާ ނިދަން. ހިނގާ ރީތިވާން ދޯ. އަޅެ މާމާ، މިރޭވެސް ހަމަ މަންމަ ކޮއްކޮ ނިންދަވަން އުޅެނީ. އަޅުގަނޑު ނިދަން މަންމަ ގޮވަނީ މާ ލަހުން. ދަރިފުޅާ، އެ ކޮއްކޮ ކުޑަކޮށް ބަލިވީމައޭ. މާމަ ހަނދާން ހުރޭ، ދަރިފުޅު ކުޑައިރު، ދަރިފުޅު ބަލިވީމަ، ދަރިފުޅުގެ މަންމަ ދުރަށް ވެސް ނުދާނެ. ދަރިފުޅަށް ހޮޑުލެވި ކަމެއް ވެދާނެތީ، ލޯބިން ފިރުމާލަ ފިރުމާލަ އިންނާނީ. ލައްބަ މާމާ، ހަނދާން ވެއްޖެ. މާމަ ތިހެން ބުނުއްވީމަ ވަރަށް ބޮޑަށް ހަނދާން ވެއްޖެ. އެންމެ ކުޑައިރު މަގޭ ހައްގުގަ އުފުލިހާ އެންމެހާ ބުރަތަކަށް ޝުކުރު ހައްގޭ އެހާ. އެންމެ ހިނދުކޮޅަކު ވެސް ހިތްކުޑަކޮށްފައެއް ނެތްމެ ބުނެފަ މަށަށް ހެޔޮލަފާ ނޫން ބަހެއް. އަބަދު ހެޔޮ ލާބަ އެދިގެން މަށަށް، އަދަބު ދަސްކޮށް މިދީގެން މަށަށް، އަންނައުނު ދީފަ ކާންދީ މަށަށް، ފަންނު ކަންކަމުގެ ބުނެދޭމެޔޭ. މަންމަ އަގުހުރި ނަސޭހަތް ދެޔޭ. ދަރިފުޅާ ޔޫޝައު، ނިކަން މިކޮޅަށް އައިސްބަލަ. ދަރިފުޅާ، ބަލާބަލަ، މިހިރަ ފޮޓޯތަކެއް. މީ ދަރިފުޅު އެންމެ ފުރަތަމަ ފިރުކެން ފެށި ދުވަސް. އެދުވަހު ދަރިފުޅުގެ މަންމަ ހީވީ އުފަލުން އުދުއްސައިގެންފާނެހެން. މާމާ، މަންމަ ފަދަ ދެވަނަ މީހަކު އެއްވެސް ކުއްޖަކަށް ނުލިބޭނެ ދޯ؟ އަޅުގަނޑު ވަރަށް ދެރަވެއްޖެ. ޝުކުރު ކުރުމުގެ ބަދަލުގަ މަންމަޔާ ދޭތެރޭ އަބަދު ޝަކުވާ ކުރެވުނީމަ. މަންމަ ކޮށްދޭ ކަންތަކަށް ކިތަންމެ ވަރަކަށް ޝުކުރު އަދާ ކުރިޔަސް ނުފުދޭނެ ދޯ؟ މަންމަގެ ހުރިހާވެސް ދުޢާއަކީ ދަރިފުޅަށް ހެޔޮ ވިސްނުން ދެއްވުން. ފިރުކިފާ ބިންމަތީ އުޅުނުއިރު ދިން އެހީ، ފިރުމަމުން ލޯބި ބުނެދޭމެޔޭ. މަންމަ އަގުހުރި ނަސޭހަތް ދެޔޭ. މަންމަ އަގުހުރި ނަސޭހަތް ދެޔޭ. ފޮޅެނީ މަލެއް.